హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు పెరటి రుచులు. నా పేరు సౌజన్య. పిల్లల్లో కామన్గా వచ్చే ప్రాబ్లమ్స్ జలుబు, దగ్గు. ఇవి పిల్లల్ని బాగా ఇబ్బంది పెడుతుంటాయి. ఇంకా పెద్దవాళ్ళకు కూడా చాలా టెన్షన్గా ఉంటుంది పిల్లలకు జలుబు, దగ్గు వచ్చింది అంటే. అవి ఒక్కసారి వస్తే అంత తొందరగా తగ్గదు. అలా అని వచ్చిన ప్రతిసారి కూడా వాటికి సిరప్లు వాడుతూ ఉంటే పిల్లలకు సైడ్ ఎఫెక్ట్స్ వచ్చే ఛాన్సెస్ ఉంటాయి కదా. అందుకని ఎలాంటి సైడ్ ఎఫెక్ట్స్ లేని కొన్ని హోమ్ రెమెడీస్ నేను మీతో ఇవాళ షేర్ చేసుకుంటాను. ఇవి నేను మా ఇంట్లో నా పిల్లలకు యూస్ చేసే హోమ్ రెమెడీస్. వీటి వల్ల ఎలాంటి ప్రాబ్లం ఉండదు. వీడియోలోకి వెళ్ళే ముందు నా ఛానల్ను ఫస్ట్ టైం చూస్తున్న వాళ్ళు ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి. ఇంకా మీ ఫ్యామిలీ మెంబర్స్కు, ఫ్రెండ్స్కు నా లింక్ను షేర్ చేయండి. నా టిప్స్ ఎలా ఉన్నాయో కామెంట్ చేసి చెప్పండి. జలుబు ఎక్కువగా ఉన్నప్పుడు పిల్లల ముక్కు బ్లాక్ అవుతూ ఉంటుంది కదా. అలాంటప్పుడు స్టవ్ పైన ఒక గరిటె పెట్టి అందులో 1 టేబుల్ స్పూన్ కొబ్బరి నూనె వేయాలి. నూనె వేడైన తర్వాత స్టవ్ ఆపేసి కొద్దిగా పచ్చకర్పూరం వేయాలి. దీన్ని ఒక డబ్బాలో తీసి పెట్టుకోవాలి. ఇది మనకు విక్స్ లాగా యూజ్ అవుతుంది. చిన్నపిల్లలకు విక్స్ వాడడం అంత మంచిది కాదు కదా. సో దాని బదులు మనం ఇది వాడుకోవచ్చు. దీన్ని ఎలా వాడాలి అంటే కొద్దిగా ఆయిల్ తీసుకొని మన చేతులకు వాళ్ళ చెస్ట్, ఇంకా బ్యాక్, తర్వాత నెక్ ఇదంతా కూడా మర్దన చేయాలి. ఇలా చేస్తే పిల్లలకు ఆ బ్రీతింగ్ ప్రాబ్లం అనేది క్లియర్ అవుతుంది. హ్యాపీగా పడుకుంటారు కూడా. ఈ ఆయిల్ మనం ఎయిర్ టైట్ డబ్బాలో స్టోర్ చేసి పెట్టుకుంటే 1 వీక్ వరకు యూస్ చేసుకోవచ్చు. ఆ స్మెల్ అనేది పోకుండా ఉంటుంది. ఇప్పుడు సెకండ్ టిప్, స్టవ్ పైన ఒక గిన్నె పెట్టుకొని అందులో 1 గ్లాస్ పాలు పోసుకోవాలి. పాలు కొద్దిగా వేడైన తర్వాత 1/4 టీ స్పూన్ పసుపు వేయాలి. తర్వాత 1 అర టీ స్పూన్ వరకు మిరియాల పొడి వేయాలి. ఈ మిశ్రమాన్ని బాగా మరిగించాలి. పాలు సగం వరకు అయ్యేదాకా మరగబెట్టాలి. ఇప్పుడు ఇందులో కొద్దిగా బెల్లం వేసి స్టవ్ ఆపేసుకొని బెల్లం కరిగేదాకా బాగా కలుపుకోవాలి. ఇప్పుడు ఇది ఫిల్టర్ చేసి పెద్దవాళ్ళైతే కొద్దిగా వేడిగా ఉన్నప్పుడే తాగొచ్చు. చిన్నపిల్లలకు గోరువెచ్చగా ఉన్నప్పుడు ఇవ్వాలి. జలుబు, దగ్గు ఉన్నప్పుడు ఈ పాలలో మిరియాలు, పసుపు వేసుకొని తాగడం వల్ల మనకు యాంటీబయోటిక్ లాగా యూజ్ అవుతుంది. ఇది థ్రోట్ ఇన్ఫెక్షన్స్ కూడా తగ్గుతాయి దీంతో. పిల్లలు, పెద్దలు అందరూ కూడా యూజ్ చేయొచ్చు దీన్ని. తర్వాత టిప్, పిల్లలకు జలుబు బాగా ఎక్కువైపోయినప్పుడు లోపల కఫం చేరిపోతుంది. దాన్ని వాళ్ళు బయటికి ఉమ్మేయలేరు కదా. సో అలా ఉండిపోవడం వల్ల దగ్గు స్టార్ట్ అవుతుందన్నమాట. జలుబు ఎక్కువ రోజులు ఉండడం వల్ల. అలా దగ్గు ఉన్నప్పుడు ఈ కరక్కాయలు వాడుకోవచ్చు మనము. కరక్కాయలు అంటే చాలామందికి తెలిసే ఉంటుంది. సో తెలియని వాళ్ళకి నేను చూపిస్తున్నాను. కరక్కాయ అనేది మనం ఆయుర్వేదిక్ షాప్లో అడిగితే మనకు ఇస్తారు. దాన్ని తీసుకొచ్చి పొడి చేసి పెట్టుకోవాలి. ఇప్పుడు ఒక బౌల్లోకి 1/4 టీ స్పూన్ ఈ కరక్కాయ పొడి తీసుకొని ఇందులోకి 1/4 టీ స్పూన్ తేనె కలుపుకోవాలి. అన్నిటినీ బాగా మిక్స్ చేసి పిల్లలకు తినిపించాలి. మరీ చేదుగా ఉంది అనిపిస్తే కొద్దిగా తేనె ఎక్కువ వేసుకోవచ్చు. ఇది పెద్దవాళ్ళు కూడా యూస్ చేయొచ్చు. జలుబు, దగ్గు వీటి వల్ల తగ్గుతాయి. ఈ కరక్కాయలో ఉన్న చేదు వల్ల పిల్లలు ఒక్కొక్కసారి వామిటింగ్ చేసుకుంటూ ఉంటారు. సో కంగారు పడాల్సిన అవసరం లేదు. అలా వామిటింగ్ అయినప్పుడు లోపల ఉన్న కఫం కూడా బయటకు వచ్చేస్తుంది. దీంతోపాటు ఈ కరక్కాయ మన బాడీలో ఉన్న కఫాన్ని కరిగిస్తుంది. ఇప్పుడు ఇంకొకటి, ఒక చిన్న ముక్క అల్లం తీసుకొని బాగా దంచుకోవాలి. కొద్దిగా వాటర్ యాడ్ చేసుకుంటూ మెత్తగా దంచిన తర్వాత దీన్ని జ్యూస్ బయటకు తీసుకోవాలి. ఈ జ్యూస్ ఇలా బయటకు తీసిన తర్వాత 1/4 టీ స్పూన్ అల్లం రసం ఒక బౌల్లోకి తీసుకొని 1 టీ స్పూన్ తేనె కలుపుకోవాలి. ఇందులోకి ఈ రెండు బాగా కలిసేలాగా మిక్స్ చేసుకోవాలి. దీన్ని ప్రతిరోజు కూడా మార్నింగ్ టైంలో తీసుకోవాలి. పిల్లలకు ఘాటుగా ఉంది అంటే తేనె కాస్త ఎక్కువ కలుపుకోవచ్చు. ఇలాంటి హోమ్ రెమెడీస్లో పెద్ద ప్రాబ్లం ఏమి ఉండదు. ఇది ప్రతిరోజు కూడా పరగడుపున తీసుకుంటే రిజల్ట్ బాగుంటుంది. దీంతో దగ్గు చాలా వరకు తగ్గిపోతుంది కూడా. నెక్స్ట్ టిప్పు, చంటి పిల్లలకు మనం ప్రతిరోజు తలస్నానం చేయిస్తాం కదా కంపల్సరీ. కానీ చలికాలంలో వాళ్ళకు జలుబు చేసే ఛాన్సెస్ ఎక్కువ ఉంటాయి అలా చేయించడం వల్ల. అలాంటప్పుడు స్నానం అయిన తర్వాత తల తుడిచేస్తాం కదా. ఆ తల తుడిచిన తర్వాత పైన మాడుకి ఒక చిటికెడు పసుపు తీసుకొని రాయండి. ఇలా పసుపు రాయడం వల్ల జలుబు చేసే ఛాన్సెస్ తగ్గుతాయి. పసుపుని ఇలా ప్రతిరోజు రాయొచ్చు. ఎలాంటి ప్రాబ్లం ఉండదు దీనివల్ల. నెక్స్ట్ టిప్, పిల్లలకు, పెద్దవాళ్ళకు అందరికీ కూడా ఒక్కొక్కసారి పొడి దగ్గు బాగా ఇబ్బంది పెడుతూ ఉంటుంది. ముఖ్యంగా రాత్రిపూట అసలు పడుకోనివ్వదు. చాలా ఇబ్బందిగా ఉంటుంది. ఇలా కంటిన్యూస్గా దగ్గు వస్తూ ఉంటుంది కదా. అలాంటప్పుడు ఇలా ఒక లవంగం తీసుకొని మన నోట్లో పెట్టేసుకోవాలి. కానీ దీన్ని నమలద్దు.
అలా చప్పరిస్తూ ఉండాలి అంతే, ఇది నోట్లో పెట్టుకొని చప్పరిస్తూ ఆ రసం మింగుతూ ఉండాలి. కాసేపటికి మనకు దగ్గు తగ్గిపోతుంది. దీన్ని అలా మన నోట్లో ఉంచేసుకుని పడుకున్నా సరే ఏం ప్రాబ్లం ఉండదు కూడా. మరీ చిన్నపిల్లలకు కాకుండా కొంచెం ఒక 2 ఇయర్స్ తర్వాత నుంచి పిల్లలకు ఇలాంటిది మనం అలవాటు చేయొచ్చు. దీనివల్ల కూడా ఎలాంటి ప్రాబ్లం ఉండదు. అది మనం లోపలికి మింగేసినా సరే ఏం కాదు. నెక్స్ట్ టిప్ ఆవిరి పట్టడం. జనరల్‌గా ఆవిరి పట్టుకోవడానికి హాట్ వాటర్‌లో ఒక్కొక్కరు ఒక్కొక్క ఇంగ్రీడియంట్ మిక్స్ చేసుకొని ఆవిరి పట్టుకుంటూ ఉంటారు కదా! ఒక్కసారి ఇలా నేను చెప్పినట్టు ట్రై చేసి చూడండి. వాటర్ బాగా వేడైన తర్వాత అందులో కొద్దిగా పసుపు, తర్వాత పచ్చకర్పూరం వేసి ఈ వాటర్ తోటి ఆవిరి పట్టుకొని చూడండి. చాలా రిలీఫ్‌గా ఉంటుంది. తేడా మీకే తెలుస్తుంది. తర్వాత మరీ చిన్న పిల్లలైతే ఆవిరి పట్టుకోలేరు కదా! అలాంటి వాళ్ళకి ఏం చేయాలి అంటే వాటర్ ఇలా వేడి చేసి అందులో ఈ పసుపు, కర్పూరం మిక్స్ చేసి పిల్లలు పడుకున్న రూమ్‌లో ఒక మూలకు ఉంచాలి. ఇది ఖచ్చితంగా పిల్లలు పడుకున్న తర్వాతే చేయాలి. వాళ్ళు నిద్రపోయిన తర్వాత చేస్తే దాన్ని ముట్టుకునే ఛాన్స్ ఉండదు కదా! సో, చేయి కాలడాలు అలాంటివి ఏం జరగవు. ఇది ఇలా రూమ్‌లో పెట్టడం వల్ల ఆ రూమ్ మొత్తం ఆవిరి స్ప్రెడ్ అవుతుంది. దాన్ని పిల్లలు ఆ గాలిని పీల్చుకుంటారు కాబట్టి వాళ్ళకు ముక్కు బ్లాక్ అవ్వడం అనేది తగ్గుతుంది. ఇంకా రూమ్ కూడా వెచ్చగా ఉంటుంది. సో, హ్యాపీగా నిద్రపోతారు. తర్వాత పిల్లలకు జలుబు, దగ్గు రాకుండా ఉండాలి అంటే సి విటమిన్ బాగా ఇవ్వండి. ఆరెంజెస్ ఇంకా లెమన్ ఇలాంటివి రెగ్యులర్‌గా తినిపిస్తూ ఉండాలి. చాలామంది ఆరెంజెస్ తింటే జలుబొస్తది, దగ్గొస్తది అని ఫీల్ అవుతూ ఉంటారు. అలా ఏముండదు. అవి తినడం వల్ల జలుబు, దగ్గు ఏం రావు. కావాలంటే దగ్గున్నప్పుడు వీటిని అవాయిడ్ చేయండి. మిగతా టైంలో పిల్లలను హ్యాపీగా తిననివ్వండి. అప్పుడే వాళ్ళకు ఇమ్యూనిటీ పవర్ అనేది పెరుగుతుంది. జలుబు, దగ్గు స్టార్టింగ్ స్టేజ్‌లో ఉన్నప్పుడు వెంటనే హాస్పిటల్‌కి పరిగెత్తకుండా ఈ రెమెడీస్ యూజ్ చేసి చూడండి. చాలా వరకు తగ్గిపోతాయి స్టార్టింగ్‌లో ఉన్నప్పుడే అయితే. ఒకవేళ ఇంకా తగ్గలేదు అంటే అప్పుడు మనం హాస్పిటల్‌కి తీసుకెళ్ళొచ్చు, లేదా మెడిసిన్ యూజ్ చేయొచ్చు. ఒక్కోసారి మెడిసిన్ ఎంత వాడినా తగ్గనివి ఇలాంటి హోమ్ రెమెడీస్ వల్ల కూడా తగ్గుతుంటాయి. అలాంటి వాళ్ళకు యూజ్ అవుతాయని ఈ రెమెడీస్ నేను షేర్ చేస్తున్నాను. అలాగే మీకు తెలిసిన హోమ్ రెమెడీస్ ఏవైనా ఉంటే నాకు చెప్పండి. థ్యాంక్ యూ.